มา สวัสดีครับ พ่อแม่พี่น้องป้องปายสู่คนชวน มาพ้อกับบ่าวหลัดอีกคือเก่า มาพี่น้อง มื้อนี้ส้มตำเผ็ดๆ แซ่บๆ ปลาทูนะ เอ้ย ปลานิลหนึ่งตัวพี่น้อง กินกับชะอมพี่น้อง แล้วก็ผักบุ้ง มา ที่ขาดบ่ได้ก็คือหมากกระถินพี่น้อง มื้อนี้หมากกระถินมาหลายๆ พี่น้อง มา ใส่หลายๆ เลย กินแล้วแต่บ่มักเด้อพี่น้องเด้อ ได้หมากกระถินมา ปกติก็ไปซื้อก็บ่ค่อยมีเด้ มีมื้อนี้ ได้หมากกระถินมานำ มา แซ่บๆ คำใหญ่ๆ เลยพี่น้อง เซฟ ตำ ชะอม ผักบุ้ง เนื้อปลาพี่น้อง สดเอาเลย แซ่บ นัวบ่ นัวสุดยอด ขึ้นไลน์แล้วนะ ตักเนื้อปลาใส่คักเลยพี่น้อง 2 ทุ่มแล้ว ครับ ส้มตำสุดยอด สวัสดีทุกคนค่ะ ฝากเป็นกำลัง สวัสดีค่ะ สุดยอดเลย สวัสดีค่ะ สวัสดีทุกคนนะคะ ฝากเป็นกำลังใจให้กันด้วยนะคะ สุดยอดเลยพี่น้อง ดอกกระเจียว กินดอกกระเจียว ครับ สำหรับคลิปนี้ก็ขอจบไปเพียงเท่านี้นะครับ ฝากกดไลค์ กดแชร์ กดติดตามให้บ่าวหลัดหน่อยเด้อพี่น้อง ขอบคุณครับ